హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు టేస్టీ రెసిపీస్. ఈరోజు చుక్కకూర పచ్చడి తయారీ విధానం చూద్దామండి. చాలా బాగుంటుంది. పుల్ల పుల్లగా, కారం కారంగా చాలా రుచిగా ఉంటుంది. ఒకసారి మీరు ట్రై చేసి చూడండి. ముందుగా చుక్కకూరని 5 కట్టల వరకు తీసుకోవాలి. చుక్కకూరని బాగా శుభ్రం చేసుకుని చిన్న ముక్కల్లాగా కట్ చేసుకుని ఉంచుకోవాలి. చుక్కకూరకి కాడలు ఉంటాయి కదా, కాడలు కూడా వేసేసుకోవచ్చు. పచ్చడి తయారు చేసుకుంటాం కాబట్టి పుల్ల పుల్లగా బాగుంటుంది. చుక్కకూరని రెడీ చేసుకున్న తర్వాత ఒక ప్యాన్లోకి 4 టేబుల్ స్పూన్ల వరకు నువ్వులు వేసుకుని వేయించుకోవాలి. స్టవ్ని లో ఫ్లేమ్లో పెట్టుకుని కమ్మటి వాసన వచ్చేంత వరకు వేయించుకోవాలి. గరిటతో కలుపుకుంటూనే వేయించుకోవాలండి, లేదంటే కొంచెమే ఉంటాయి కాబట్టి త్వరగా మాడిపోతాయి. ఇలా గరిటతో కలుపుకుంటూ వేయించుకుంటే ఈవెన్గా ఫ్రై అవుతాయి. వేగిన నువ్వుల్ని వేరే ప్లేట్లోకి తీసేసుకుని మళ్ళీ అదే ప్యాన్లోకి 2 టేబుల్ స్పూన్ల వరకు నూనెని వేసుకోవాలి. నూనె వేడయిన తర్వాత 1 టీ స్పూన్ వరకు జీలకర్రని వేసుకోవాలి. ఇంకా ఎండుమిరపకాయలు కూడా వేసుకుని వేయించుకోవాలి. ఎండుమిరపకాయలు మనం తీసుకున్న ఎండుమిరపకాయల కారాన్ని బట్టి మనం ఎక్కువ తింటామా, అంటే ఎక్కువ కారంగా ఉంటే ఇష్టపడతామా లేదా అనేది చూసుకుని వేసుకోవాలి. ఒక 6 నుంచి 10 వరకు చూసుకోవచ్చండి. అంటే బాగా కారంగా ఉంటే 6 ఎండుమిరపకాయలు వేసుకుంటే సరిపోతుంది. ఒకవేళ కారం తక్కువగా ఉంది అనుకుంటే 10 వరకు వేసుకోవచ్చు. మనం తీసుకునే ఎండుమిరపకాయలను బట్టి మనం వేసుకోవాలి. అలాగే మనకి ఈ మధ్య కొన్ని ఎండుమిరపకాయలు బాగా కారంగా ఉంటున్నాయి, కొన్ని బాగా చప్పగా అసలు కారం లేకుండా ఉంటున్నాయి కదా, అందుకని కొలత మీరు చూసుకుని వేసుకోవాలి. ఎండుమిరపకాయలు ఈ విధంగా దోరగా వేగిన తర్వాత దీంట్లోకి ఒక ఉల్లిపాయని చిన్న ముక్కల్లాగా కట్ చేసుకుని వేసుకుని వేయించుకోవాలి. 1 నిమిషం పాటు కొంచెం పచ్చివాసన పోయే వరకు వేయించుకుంటే సరిపోతుంది. ఇలా ఉల్లిపాయ ముక్కల్ని వేయించుకున్న తర్వాత దీనిలోకి కడిగి రెడీగా ఉంచుకున్న ఈ చుక్కకూరని కూడా వేసేసుకోవాలి. మనకి చుక్కకూర త్వరగానే మగ్గిపోతుందండి. కొంచెం మీడియం ఫ్లేమ్లో హై ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ వేయించుకుంటే వెంటనే మగ్గిపోతుంది. కానీ ఇందులో ఉల్లిపాయలు కూడా ఉన్నాయి కదా, అందుకని మూత పెట్టుకుని మగ్గించుకోవాలి. ఓన్లీ చుక్కకూర అయితే మనకి త్వరగానే మగ్గిపోతుంది. ఇందులో ఉల్లిపాయలు ఉన్నాయి కదా, కొంచెం సాఫ్ట్గా అయ్యి బాగా మగ్గడం కోసం మూత పెట్టుకుని మగ్గనివ్వాలి. ఉల్లిపాయ ముక్కలు ఇంకా చుక్కకూర కూడా బాగా మగ్గిపోయింది. ఇప్పుడు మూత తీసేసుకుని స్టవ్ ఆఫ్ చేసేసుకుని చల్లారనివ్వాలి. ఇప్పుడు చల్లారిన ఈ చుక్కకూరని మిక్సీ జార్లో కానీ లేదంటే ఇలా వెజిటేబుల్ చాపర్లో కానీ వేసుకోవాలి. వెజిటేబుల్ చాపర్లో వేసుకుంటే మనకి రోటిలో నూరుకున్నట్టుగా బాగుంటుంది. రోలు అలవాటు ఉన్న వాళ్ళు రోట్లో నూరుకుంటే కూడా టేస్ట్ బాగుంటుందండి. మనకి ఇది బాగా పేస్ట్ లాగా అయిపోకుండా కొంచెం కచ్చా పచ్చాగా ఉంటే బాగుంటుంది. అందుకని వెజిటేబుల్ చాపర్లో గ్రైండ్ చేస్తున్నాను. ఒకవేళ మిక్సీ జార్లో వేసుకున్నట్టయితే పల్స్ మోడ్లో పెట్టుకుని ఒకసారి తిప్పుకుంటే సరిపోతుంది. ఇంకా దీంట్లోకి 1 టీ స్పూన్ వరకు ఉప్పు వేసుకోవాలి. మీ టేస్ట్కి తగ్గట్టుగా ఉప్పుని అడ్జస్ట్ చేసుకోవచ్చు. చూసారు కదా, టెక్స్చర్ మనకి రోటిలో నూరుకున్నట్టుగా కచ్చా పచ్చగా, అంటే మరీ పెద్దగా కాకుండా పేస్ట్ లాగా అయిపోకుండా బాగుంది కదా, ఇలా ఉంటుంది. ఒకవేళ రోలు ఉంటే రోట్లో కూడా నూరుకుంటే బాగుంటుంది. ఇప్పుడు దీనిలోకి వేయించుకుని ఉంచుకున్న నువ్వు పప్పును కూడా వేసుకోవాలి. నువ్వు పప్పు కమ్మగా చాలా బాగుంటుందండి. నువ్వు పప్పు వేసుకోవడం వల్ల మంచి రుచి వస్తుంది. పుల్లటి చుక్కకూర పచ్చడి రెడీ అయిపోయిందండి. ఇప్పుడు వేరే బౌల్లోకి ట్రాన్స్ఫర్ చేసేసుకుని దీనిలోకి పోపు వేసుకుంటే వేసుకోవచ్చు. పోపు లేకుండా కూడా కమ్మగా బాగుంటుంది. మనకి ఆ చుక్కకూర ఫ్లేవర్ అది మిస్ అవ్వకూడదు అనుకుంటే పోపు లేకుండానే బాగుంటుంది. ఈ పచ్చడిలోకి కొన్ని ఉల్లిపాయ ముక్కలు వేసుకుని కలుపుకుంటే టేస్ట్ బాగుంటుందండి. అలాగే ఇది వేడి అన్నంలోకి నెయ్యి వేసుకుని తింటే చాలా బాగుంటుంది. పుల్లటి చుక్కకూర రెడీ అయిపోయిందండి. మరొక ఇంట్రెస్టింగ్ అండ్ టేస్టీ రెసిపీతో మళ్ళీ కలుద్దాము. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫుడ్ ట్రీ ఛానల్.